హలో, గుడ్ మార్నింగ్. వెల్కమ్ టు క్రియేటివ్ క్వీన్స్. ఈరోజు రెసిపీ వచ్చేసి బన్ రెసిపీ. సో చాలా తక్కువ ఇంగ్రీడియంట్స్తో చాలా ఫాస్ట్గా మనం ఇంట్లో ప్రిపేర్ చేసుకునే ఈజీ రెసిపీస్లో వన్ ఆఫ్ ద రెసిపీ బన్ రెసిపీ అనమాట. సో దీనికోసం మనకి మైదా పిండి తీసుకోవాలి. ఇక్కడ మెజరింగ్ కప్ చూసారు కదా, నేను నార్మల్ చిన్న మెజరింగ్ కప్ తీసుకున్నాను. మీరు ఏ మెజర్మెంట్లో తీసుకున్నా అంటే ఎన్ని కప్స్ తీసుకున్నా కూడా సేమ్ మెజర్మెంట్ ఫాలో అయితే సరిపోతుంది. ఇప్పుడు నేను దీనికి 2 cups ఆఫ్ మైదా తీసుకుంటున్నాను. సో ఇది మిక్స్ చేసుకోవడానికి మనకి ఒక పెద్ద బౌల్ అనేది తీసుకోవాలి, ఎందుకంటే డఫ్ అనేది చాలా ఎక్కువసార్లు మనం కలుపుతూ ఉండాలి కాబట్టి మనకి ఏంటంటే లార్జ్ సైజ్ బౌల్ ఏదైనా తీసుకోవాలి. సో నేను ఇప్పుడు 2 cups ఆఫ్ మైదా దీంట్లో ట్రాన్స్ఫర్ చేసుకున్నాను. సో దీనికోసం ఏంటంటే మనం ఏంటంటే తీయగా ఉంటాయి, కొన్ని వచ్చేసి సాల్టీ బన్స్ ఉంటాయి. బట్ నేను ఇప్పుడు ప్రిపేర్ చేసేది ఏంటంటే స్వీట్ బన్ అనమాట. స్వీట్ బన్ అయితే ఏంటంటే ఇంట్లో కూడా మనం ఈజీగా తినచ్చు నార్మల్గా కూడా, అంటే మనం వేరే ఏదో కాంబినేషన్లో తినే దానికన్నా మనం డైరెక్ట్గా కూడా ఇది మనం తినచ్చు. సో దానికోసం నేను ఇక్కడ షుగర్ తీసుకున్నాను. ఒక కప్ మైదా అనుకోండి, 2 spoons షుగర్ తీసుకోవాలి. సాల్ట్ వచ్చేసి కొంచెం చిటికెడు సాల్ట్ వేసుకోవాలి. సో ఒకవేళ మీరు తీపి ఇంకా ఇష్టపడే వాళ్ళు అయితే 1 cupకి 4 cups ఆఫ్ షుగర్ తీసుకోండి. సో ఇప్పుడు ఏంటంటే దీన్ని డైల్యూట్ చేస్తున్నాను, ఎందుకంటే పిండిలో మిక్స్ చేసిన తర్వాత అది మనకి కరిగిందంటే కొంచెం లమ్స్ కింద అయిపోతుంది. సో అందుకోసం ఏంటంటే దీన్ని వాటర్ వేసుకుని బాగా మిక్స్ చేసుకోవాలి. మనం ఇక్కడ షుగర్ తీసుకున్నాం కదా, షుగర్ అండ్ సాల్ట్ ఈ రెండింటిని వాటర్లో వేసుకొని డైల్యూట్ చేసుకోవాలి. అంటే బాగా మిక్స్ చేసుకుని కరిగిన తర్వాత ఆ వాటర్ని మనం బన్లో యూజ్ చేసుకుంటాం. పిండి మిక్స్ చేసుకోవడానికి ఆ వాటర్ని యూజ్ చేసుకుంటాం. ఇప్పుడు మ్యాక్స్ మనకి మార్కెట్లో దొరికేవన్నీ కూడా ఏంటంటే ఎక్కువ సాల్టీ వేసుకుంటాయి. ఇంతకుముందు మనకి బన్స్ అంటే స్వీట్గా ఉంటుంది. సో ఇప్పుడు ఇక్కడ నేను చూసాను కదా ఇన్స్టెంట్-డ్రై ఈస్ట్. సో ఇది నేను వచ్చి 1/2 spoon కన్నా కొంచెం ఎక్కువ తీసుకుంటున్నాను. యాక్చువల్గా ఇన్స్టెంట్ ఈస్ట్ అంటే మనం ఏంటంటే ఇది ఆల్రెడీ యాక్టివ్గానే ఉంటుంది. సో ముందే మనం యాక్టివ్ చేయాల్సిన అవసరం ఉండదు. సో ఇన్స్టెంట్ ఈస్ట్ తీసుకుంటే డైరెక్ట్గా మీరు పిండిలో కలిపేసుకోవచ్చు. అలా కాకుండా నార్మల్ ఈస్ట్ తీసుకున్నారనుకోండి, దాన్ని ఫస్ట్ యాక్టివేట్ చేయాల్సి ఉంటుంది అనమాట. సో ఇప్పుడు నేను ఈస్ట్ కలుపుకున్నాను. తర్వాత ఈ షుగర్ అండ్ సాల్ట్ మిక్స్ చేసుకున్న వాటర్ ఉంది కదా, దీన్ని కొంచెంగా వేసుకుంటూ మనం పిండిని బాగా కలుపుకోవాలి. ఈ బన్ చేసుకోవడానికి పిండి మనం ఎంత బాగా మిక్స్ చేసుకున్నాం అనేదాన్ని బట్టే మన బన్ అనేది సరిగ్గా రావడం అనేది జరుగుతుంది. సో మీరు ఇక్కడ వాటర్ వేసుకుంటూ లమ్స్ లేకుండా మంచిగా మనకి పిండి ముద్దని రెడీ చేసుకోవాలి. సో ఇంకొంచెం వాటర్ వేసుకొని మొత్తం పిండిని ఇక్కడ చూసారు కదా వీడియోలో చూపిస్తున్నట్టు బాగా ఎక్కువసేపు మిక్స్ చేస్తే ఏంటంటే మనకి బన్ అనేది మనకు చాలా లూజ్గా వస్తుంది అనమాట. సో దీనికోసం ఇక్కడ చూసారు కదా చాలా ఎక్కువసేపు మనం బాగా డఫ్ని బాగా మిక్స్ చేసుకోవాలి. ఎక్కువ ఫోర్స్ని యూజ్ చేసుకుంటూ మనం పిండి ముద్దని గట్టిగా చేసుకోవాలి. సో ఇక్కడ చూసారు కదా ఆల్మోస్ట్ ఇది చపాతీ ముద్దలో మనం కలిపేసుకున్నాము. ఇప్పుడు ఏంటంటే బన్లో ఇన్స్టెంట్ కాకుండా నార్మల్ తీసుకుంటే ఏంటంటే వాటర్లో వేసుకొని దాన్ని యాక్టివేట్ చేయడానికి షుగర్ సాల్ట్ దాంట్లో కలుపుకుంటాము. బట్ మనం ఇక్కడ ఇన్స్టెంట్ కాబట్టి పిండిలోని మనం డైరెక్ట్గా వేసేసుకున్నాం అనమాట. మీరు ఏ ఈస్ట్ తీసుకున్నా కానీ ఇదే ప్రాసెస్ ఉంటుంది మ్యాక్సిమం. సో ఇక్కడే ఆయిల్ అప్లై చేసుకుంటున్నాను. ఆయిల్ కానీ గీ కానీ ఏదైనా అప్లై చేయొచ్చు. మనకి డఫ్ ఏమవుతుందంటే మనం ఇలా ఈస్ట్ కలిపాం కదా, అదేంటంటే ఉన్న సైజ్కి డబల్ క్వాంటిటీ అయిపోతుంది. సో ఇది అంతా కూడా మనం ఆయిల్ బాగా మిక్స్ చేసుకొని డఫ్ని ప్రిపేర్ చేసుకోవాలి. మనం ఒకవేళ మీరు పిజ్జా చేసుకున్నా కూడా ఇదే ప్రాసెస్ ఉంటుంది. పిజ్జా కింద మనం పెట్టుకుంటాం కదా లేయర్, సో దానికోసం కూడా ఇదే ప్రాసెస్ ఫాలో అవ్వాలి. సో ఇన్స్టెంట్ ఈస్ట్ వేసుకుంటే సో ఇలా ఆయిల్ కానీ గీ కానీ అప్లై చేసుకుని మనం పిండిని బాగా మిక్స్ చేసుకోవాలి. బన్కి మనం పిండి ఎంత బాగా మిక్స్ చేస్తే బన్ అంత బాగా వస్తుంది, అది మాత్రం గుర్తుపెట్టుకోవాలి. మనం నార్మల్గా కలిపేసి పెట్టేసుకుంటే ఏంటంటే మనకి బన్ అంత స్పాంజీనెస్ రాదనమాట. సో గట్టిగా ఉండిపోవడం కానీ లోపల గట్టిగా అయిపోవడం కానీ అలా జరుగుతుంది అనమాట. సో ఇప్పుడు చూసారు కదా ఈ పిండి మిక్చర్ నేను ఏం చేస్తున్నానంటే ఒక వేరే బౌల్లోకి ట్రాన్స్ఫర్ చేసుకుంటున్నాను.
సో ఇది చెప్పాను కదా డబుల్ ద క్వాంటిటీ అవుతుందని చెప్పేసి. నెక్స్ట్ ఏం చేయాలంటే మనం ఒక కాటన్ క్లాత్ ఏదైనా తీసుకుని దాన్ని తడి చేసుకుని వెట్ క్లాత్ని మనం దాని మీద కప్పి ఉంచాలన్నమాట. సో ఇప్పుడు దానికి రెస్ట్ టైం అనమాట 1 hour 2 hours, మ్యాక్సిమం 2 hours అయితే మీరు పక్కన పెట్టేసుకోవాలి పిండిని. సో పిండిని పక్కన పెట్టుకొని నెక్స్ట్ ఏంటంటే మీరు ఏ బౌల్లో అయితే మీరు బన్స్ చేయాలనుకుంటున్నారో దానికి నేను ఇప్పుడు గీ అప్లై చేస్తున్నాను. ఇలా అల్యూమినియం కానీ మీకు మీ దగ్గర ఉన్న పాత్రలో ఏంటంటే కింద మనం ఫస్ట్ ఇలా గీ అప్లై చేసుకోవాలి, లేదంటే ఆయిల్ కానీ అప్లై చేసుకుని పక్కన పెట్టుకోవాలి. దీంట్లో మనం బన్స్ చేసుకొని మనం దీంట్లో ప్లేస్ చేసుకుంటాం అనమాట. సో అందుకోసం అని చెప్పి కింద అంటుకోకుండా ఉండడానికి ఇలా రాసి మనం పక్కన పెట్టుకోవాలి. సో నెక్స్ట్ ఇప్పుడు చూసారు కదా, చెప్పాను కదా క్వాంటిటీ అనేది డబుల్ అయిపోతుందని చెప్పి. సో దీంట్లో ఈస్ట్ ఉండడం వల్ల ఏంటంటే బన్ క్వాంటిటీ ఇప్పుడు మనం దాంట్లో ఈస్ట్ అనేది బాగా పులిసి మనకి పిండి అనేది డబుల్ క్వాంటిటీ అయింది అన్నమాట. సో ఇప్పుడు దీన్ని మనం గీ కానీ ఆయిల్ కానీ అప్లై చేసుకుంటూ మళ్ళీ దగ్గరగా ముద్దగా చేసుకుంటూ ఇలా పిండిని బాగా మిక్స్ చేసుకోవాలి మళ్ళీ. సో ఇక్కడ చూసారు కదా ఆయిల్ అనేది అప్లై చేసుకుంటూ మనం పిండిని మిక్స్ చేసుకుంటే మన బన్స్ అనేవి చాలా ఈజీగా చాలా నీట్గా ఫామ్ అవుతుంది. లేదు అంటే కనుక మనకి మంచి క్రాక్స్ రావడం జరుగుతుంది. సో అలా లేకుండా పిండి అనేది బాగా కలుపుకోండి. 2 చేతులు యూజ్ చేసుకుంటే మంచిగా పిండిని అనేది బాగా కలుపుకుంటూ మనం బన్స్ చేసుకోవాలి. సో దీనికి మీరు సైజెస్ మీకు ఏ సైజులో కావాలి, ఏ షేప్లో కావాలంటే ఆ షేప్లో చేసుకోవచ్చు. నేను ఇక్కడ నార్మల్ బన్ మనకి పావు బన్స్ ఉంటాయి కదా, సో ఆ షేప్లో చేస్తున్నాను. చిన్న చిన్న ఉండలుగా తీసుకొని ఈక్వల్ సైజెస్లో చేసుకొని నేను ఇక్కడ రౌండ్ షేప్లో చేస్తున్నాను. వన్స్ మీకు ఇలా చేయడం వచ్చేస్తే కనుక నెక్స్ట్ టైం నుంచి మీరు బన్స్ ఇంట్లోనే ప్రిపేర్ చేసుకుంటారు. నేను ఇది ఓవెన్లో చేయట్లేదు, నార్మల్గా మన ఇంట్లో ఉండే పాత్రతోనే చేస్తున్నాను. సో ఇక్కడ చూసారు కదా నేను బన్కి ఒక్కొక్కటి రౌండ్గా చేసుకొని ఈ దీంట్లో ప్లేస్ చేసుకుంటాను. సో ఈ బన్స్తో ఏంటంటే మనం ఏదైనా కానీ ఈ పావు బజ్జీ కానీ ఏదైనా చేసుకోవచ్చు. బట్ ఆ టైంలో ఏంటంటే మీరు షుగర్ క్వాంటిటీ తగ్గించుకొని సాల్ట్ క్వాంటిటీ పెంచుకోవాల్సి ఉంటుంది. వెరైటీ ఆఫ్ బన్స్ అనమాట. సాల్టెడ్ బన్స్ చేసుకోవచ్చు, స్వీట్గా ఉండే బన్స్ చేసుకోవచ్చు. బట్ ప్రాసెస్ అయితే సిమిలర్ సేమ్ ఉంటుంది. మీరు తీసుకునే మౌల్డ్ బట్టి కూడా మనకి ఉంటుంది అనమాట. నార్మల్గా మనకి ఈ స్లైసెస్ ఉంటాయి కదా, బన్ స్లైసెస్ ఆ టైప్ చేసుకోవాలి అనుకుంటే కనుక, బ్రెడ్ టైప్ చేసుకోవాలి అనుకుంటే దానికి సంబంధించిన మౌల్డ్ స్క్వేర్ షేప్ తీసుకుంటే సరిపోతుంది. సో ఇప్పుడు నేను బన్స్ టైప్ చేస్తున్నాను కాబట్టి పావు బన్స్ నేను ఇక్కడ రౌండ్ షేప్ మౌల్డ్ అని తీసుకున్నాను. సో ఇక్కడ సేమ్ ఇలానే మొత్తం మీరు చేసుకున్నవన్నీ కూడా ఇలా ప్లేస్ చేసుకోవాలి. సో ఇప్పుడు వీటిని మళ్ళీ 1 hour మనం పక్కన పెట్టేసుకోవాలి. ఎందుకంటే మళ్ళీ దీని సైజ్ అనేది డబుల్ అయిపోతుంది అనమాట. సో ఇలానే తీసుకెళ్ళి పెట్టకూడదు. ఒక 1 hour మళ్ళీ తడిగుడ్డ కప్పిన తర్వాత మనకి సైజ్ అనేది ఇప్పుడు చూసారు కదా అంతా అడ్జస్ట్ అయిపోతుంది అనమాట మీ మౌల్డ్లోకి. సో ఇప్పుడు ఇది సైజ్ అనేది అడ్జస్ట్ అయిపోయింది. సో దీని మీద మనకి కలర్ ఫామ్ అవుతుంది కదా, పైన మనకి లేయర్ కొంచెం బ్రౌన్గా వస్తుంది కదా. సో ఆ లేయర్ రావడానికి ఏంటంటే మిల్క్ అప్లై చేస్తున్నాను ఇక్కడ పైన. కొంచెం లైట్గా మీరు పైన అప్లై చేసుకుంటే సరిపోతుంది. సో ఇక్కడ చూసారు కదా ఇలా చూపించినట్టు మనం మొత్తం అంతా కూడా మనం పైన మిల్క్ అనేది అప్లై చేసుకోవాలి. సో నెక్స్ట్ వచ్చేసి దీన్ని మనం బేక్ చేసుకోవడానికి ఏంటంటే ఒక అల్యూమినియం నేను ఇక్కడ ఒక పాత్ర తీసుకున్నాను. దాని లోపల కింద స్టాండ్ పెట్టాలి. ఇసుక ఉంటే కనుక ఇసుక వేసుకోవచ్చు. నేను ఇక్కడ ఇసుక ఏం వేయట్లేదు, కింద డైరెక్ట్ స్టాండ్ పెట్టి స్టాండ్ మీద మనం తీసుకునే మౌల్డ్ అనేది ప్లేస్ చేసాను అనమాట. దాని మీద మనం మూత పెట్టేసుకొని బేక్ చేసుకోవాలి. దీనికి ఏంటంటే మనకి ఆల్మోస్ట్ 1/2 hour పైన పడుతుంది, 45 minutes అయితే ఖచ్చితంగా పడుతుంది. సో దీనికోసం ఇప్పుడు నేను ఇక్కడ ఇలా ప్లేస్ చేసుకుని స్టవ్ ఆన్ చేసుకున్నాను. సో మధ్యలో ఒకసారి తీసి చూసుకోండి. 15 minutes తర్వాత మీకు బర్న్ అనేది హాఫ్ కుక్ అయిపోతుంది అనమాట. సో ఇప్పుడు ఇంకొక 1/2 hour తర్వాత మీరు మీ బన్స్ చూస్తే కనుక మొత్తం ఆల్మోస్ట్ బేక్ అయిపోతాయి. సో ఇప్పుడు నేను దీని నుంచి సపరేట్ చేసుకుని పక్కన పెట్టుకున్నాను. ఇక్కడ చూసారు కదా మీకు లేయర్ ఇలా పైన కలర్ అనేది డిఫరెంట్ కలర్ వచ్చిందో. సో ఇప్పుడు ఏంటి ఇది వేడిగా ఉంది కదా, ఇలా మనం తీసుకుంటే ఇప్పుడు కూడా గట్టిగానే ఉంటుంది. సో దానికోసం ఏం చేయాలంటే మళ్ళీ మనం తడి క్లాత్ని మళ్ళీ దాని మీద కప్పేసి చల్లారేంత వరకు దాని మీద అలా ఉంచేసుకోవాలి. ఇప్పుడు మన బన్ అనేది సాఫ్ట్గా స్మూతీగా ఉంటుంది.
చాలా ఈజీ కదా. సో ఇప్పుడు నాది ఆల్మోస్ట్ బన్ అనేది చల్లగా అయిపోయింది. సో ఇప్పుడు నేను పైన వేసుకున్న కాటన్ క్లాత్ని రిమూవ్ చేసి నేను నెక్స్ట్ వేరే బౌల్లోకి వేరే ప్లేట్లోకి ట్రాన్స్ఫర్ చేస్తున్నాను. ఇక్కడ చూసారు కదా, బ్యాక్ సైడ్ కూడా బాగా కుక్ అయిపోయింది, మీకు తెలిసిపోతుంది అనమాట. సో బన్ ఎంత బాగా కుక్ అయింది అనేది. చాలా అంటే చాలా సాఫ్ట్గా వచ్చింది ఈ బన్. సో మీరు కూడా మీ ఇంట్లో ఖచ్చితంగా ట్రై చేయండి. చాలా ఈజీ కదా, చాలా ఫాస్ట్గా కూడా అయిపోతుంది. ఒక్కసారి మీరు ఇలా ఈ ప్రాసెస్కి అలవాటు పడిపోతే ఏంటంటే బయట బన్స్ అస్సలు కొనరనమాట. ఓకే, థ్యాంక్ యూ సో మచ్. థ్యాంక్స్ ఫర్ వాచింగ్.